មកគ្រូ4រួមគ្នាថែរក្សាព្រះបរិយត្តិធម៌ដែលជាមរតកដ៏ថ្លៃថ្លាឲ្យបានគង់វង្សស្ថិតស្ថេរចេរកាលដើម្បីជាប្រយោជន៍ដល់សាធារណជនទូទៅអស់កាលជាយូរអង្វែងសូមអនុមោទនាស្ដាប់ដូចតទៅនមថុរតនតយសៈសូមនមស្ការក្រាបថ្វាយបង្គំចំពោះព្រះរតនត្រ័យគុណកែវទាំង3ព្រះពុទ្ធព្រះធម៌និងព្រះអរិយសង្ឃដែលជារតនៈដ៏ប្រសើរគង់ពោះដោយសេចក្តីគោរពនិងដោយសេចក្តីជ្រះថ្លាសូមថ្វាយបង្គំព្រះមង្គលសទ្ធាព្រះចៅអធិការវត្តសំពើមាសថ្វាយបង្គំព្រះតេរណធិរៈព្រះសង្ឃគ្រប់ព្រះអង្គក្នុងបច្ចុប្បន្នសម័យដោយសេចក្តីគោរពនិងដោយសេចក្តីជ្រះថ្លានិងសូមចម្រើនពរញាតិញោមពុទ្ធបរិស័ទសាធុសប្បុរសទាំងអស់ដែលកំពុងបើកស្តាប់កម្មវិធីសំឡេងពុទ្ធវត្តសំពើមាសជារៀងរាល់រាត្រីពីថ្ងៃច័ន្ទដល់ថ្ងៃអាទិត្យនៅម៉ោង7ទៅម៉ោង8នៅវិទ្យុដូនពេញ EFM 87.5 MHz រាជធានីភ្នំពេញ 87.7 ខេត្តសៀមរាបនិងខេត្តកំពង់ចាមជាទីស្រឡាញ់រាប់អាននៅក្នុងថ្ងៃនេះគឺថ្ងៃពុទ្ធ10កើតខែផល្គុនឆ្នាំខាលចត្វាស័កពុទ្ធសករាជ2566ត្រូវនៅថ្ងៃទី1ខែមីនាឆ្នាំ2023នៅក្នុងបន្ទប់ផ្សាយមានវត្តមានខ្ញុំកណ្ណអាត្មាភាពជាយៈបណ្ឌិតោលៀងសុវណ្ណនិងព្រះមហាធម្មត្រូលងចក់ណាដែលជាធម្មការីត្រូវលើកយកធម៌មកបរិយាយនិងលោកប្អូនឈុំសំណាងជាធម្មការីក្នុងការបញ្ជាម៉ាស៊ីនផ្សាយនៅក្នុងលំដាប់លំដោយតទៅយើងនឹងបានឱកាសក្នុងការលើកយកនៅពុទ្ធអវាទព្រះធម៌ព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់សម្ដែងនៅក្នុងប្រសូតមួយឈ្មោះថាអនាថបណ្ឌិកសូត្រយកមកបរិយាយបន្តណាយើងបានត្រង់ត្រាប់ស្ដាប់នៅរឿងនេះគឺជារឿងដែលមានអត្ថន័យខ្លឹមសារជាច្រើនអន្លើនៅព្រោះរឿងដែលជាប់ពាក់ព័ន្ធទៅនឹងបុគ្គល3មួយរូបណានៅក្នុងពុទ្ធសាសនាសម័យពុរកាលណាជាបុគ្គលដែលមានសទ្ធាដ៏មុតមមពុទ្ធេអវជ្ជបសាទោណាពុទ្ធោអវជ្ជបសាទេណាណាពុទ្ធេអវជ្ជបសាទេណាណាអញ្ចឹងណាជាអ្នកដែលមានសទ្ធាមិនកម្រើកក្នុងព្រះពុទ្ធក្នុងព្រះធម៌ក្នុងព្រះសង្ឃជាអ្នកមានសិលដែលព្រះរយៈទ្រង់សរសើរហើយអញ្ចឹងមានន័យថាលោកបានក្លាយទៅជាព្រះអរិយបុគ្គលថ្នាក់សោតាបន្ទាប់ពីបានស្ដាប់ព្រះធម៌គ្រាដំបូងណាដែលបានជួបព្រះសម្មាសម្ពុទ្ធគ្រាដំបូងនៅក្នុងរាជគ្រឹះអនថាបណ្ឌកសទ្ធិជាអ្នកមានសទ្ធាដ៏ជ្រាលជ្រៅក្នុងពុទ្ធសាសនាបានបរិច្ចាគទ្រព្យក្នុងការកសាងវត្តអារាមដែលមានឈ្មោះល្បីមួយឈ្មោះថាវត្តចេតពុណ្យនៅក្រុងសាវត្ថីណាស៊ូចំណាយមាសក្រាលលើដីទំហំ3យោជន៍ណាដែលកម្រនឹងអ្នកណាអាចធ្វើដូចគាត់បានណាណាក្នុងសម័យពុទ្ធកាលគឺមានតែម្នាក់នឹងឯងហើយមិនត្រឹមតែប៉ុណ្្នឹងទេការដែលបរិច្ចាគក្នុងការកសាងវត្តវត្តអារាមហើយតាំងពីការថ្វាយទៀនដល់ព្រះសង្ឃមួយថ្ងៃ2000អង្គហ្នឹងក៏សុទ្ធតែត្រូវចំណាយច្រើនច្រើនណាស់ក្នុងការធ្វើទៀនក្នុងការបំពេញទៀនក្នុងការឲ្យទៀនក្នុងការថ្វាយទៀនហ្នឹងហើយលើសពីនេះទៅទៀតជាបុគ្គលដែលមានទេពកោសលក្នុងការចាត់ចែងបែងចែកជួយសង្គ្រោះអ្នកជំនាញខ្លួនណាដូចជាជួយដល់កម្មករឲ្យបានរក្សាបោសុតសិលអីជាដើមណារឿងអត្ថបោសុតនេះហ្នឹងជួយដល់ទាសីដែលមានការវាយត្រូវក្បាលម្ដាយអីហ្នឹង
นี่ยชมวันยังโรเฮนได้ยังนั่งไปเตร็กบาร์มาได้แล้วก็ช่วยโครงการโบเชียสอบมาได้โครงการจัดแจงถูกบนเตียนนะให้เมียนเตปกุศลโครงการดอกสไลปัญหาชมวันนั่งเตวดามิชาตะเทแต่เอาหยบบอลโครงการเอากอดชกถวายเตียนจมพัวประปุตประทอประซองนั่งนะให้บานคลายเตจีโอเตียงเตวดานั้นปีมิชาตเทเตจีสมาตเทบานให้จัดแจงขนมกาจำนายประจูลโกนได้มันเสือตรองเพลย์ตามแบบบทพุทธศาสนานั้นเอาบานเตสดับทั่วพุทธศาสนาโดยการปราตรอบระบกนั้นเอาคลายเตจีตรอบเมียนไปยาวขนมกาเตะเตียงตักจัดโกนก็ได้มันเสือเอาปืนดังลือจมูกนังปุตสัสนาอ้อยตัวกรุบสับทั่วนั่งจูเลยตัวบงจูเลยตัวกรุบจูเลยตัวสมสลจูเลยตัวสับทั่วดอกสับเล่งเล่งเจ็บเหม็นเต็นนี่ยังสับปรังเหม็นเต็นบ่กาละนั่งสับตัวปองตรงเชียบคือเพื่อมันอ้อยเจ็บมันเอาจำตรงหน้าบ้านมาบอดได้ทีมาเติมโยมาป้อนครับนะอุ้มบ้านทีเอาแต่จำบ้านมาบอดคือบ้านมาป้อนครับนะปันได้หัดจำดอดจำทีเมนตะตัวบ้านมาบอดนั่งทีคือตะตัวบ้านเจริญนะเราดอลบ้านสำหรับสาวตาปฏิพัลไปได้บ้านสาวตาปฏิพัลให้ก็เล่นเตะกาลุยกะเมฆประนังโตตะติดเฮยปีพรุ่งลุยกะเมียประนุจีระบะธรรมดาเรียสาวตาปฏิพัลจีระบะสำคัญจิตรอบสำคัญแต่มันเมียนกาจบจมเปียนขนมลูกนิตยเตนะคือเมียประตรอบสำบัดมันประกอบถับบัดเวียบายเตก็แต่สาวตาปฏิพัลคือบัดเวียบายบุญนะนรกปรตเตชานสุรกายนั่นก็จุยก้นยังไงก็จุยสอบกรุบแบบอย่างนะให้ก็เมียนสิกใดชิลิวชละในขนมกาดอกสไลปฏิปุลขนมกาดอกสไลเวียเตะรบบปุ่อันนี้กรนันเดรไทยบริปจุไอเซนเซนนั่งแต่ปูลมันซ้อมมันสอบติดตามเฮดพอลอะไรนั่นคือปะจอมอนาถปนิกาสถัยนั่นคือท่าโพลสังกัดในเวียเตียนุบานเตียนนะโดยเฉพาะกิโยลเคยท่าโลกนิเตียงจีศกไอจีตัวคลุนในยังไงก็โลกอมอนาถปนิกาสถัยก็บานสลายบ่งพลื้อติดตามกติดำเนาการบ่งเรียนบ่งประสมาสามปุตท่าโลกนี้นะมันเตียงจีตุกจีอนัตตาสัตว์โลกนั้นปัญจขันธ์นั้นมันเตียงจิตตุกจิตนาตาติดตามสุภิเวทโทติดตามสมัยยันแหละขณะติดตามกาปิดติดตามสัจจะโทนั้นคือมันเมียนบกโกลนามุ้ยอายเตือบงกอบเป็นเจียตะเลือรูปเวทเนียสัญญาสังขารเป็นเย็นนั้นเอาจิตระบาดเตียงจิตปรกดายมันจะมันชื่อไอ้นุเตคือถ้าเวียตามตำนานระบาดทอมเป็นเจียนั้นเมียนสุภิจ้ะตรดตรงกรองเกลียจะเรียบิกาปดาปดาเราหดดอลตตัวบานเนื้อโรคเกียบเชียทิเบียดเบียนนั่งเกียสันซ้ำสันซ้ำตัวทวบาปตกตกตรนกรรมนะสอบกรุบแบบอย่างดอยเชียทิมารูปรดประมูลดงประจุมจงในกองเรียงกายนั่งหายนั่งจัดนั่งเราหดต่อแต่ดอลไงสลับนะเฮ้ยอัดเมียนนาเมาบัญชีตะเลือระบบนังทากรมจากรมชื่อกรมสลับนกบานเตะดูใช่ไหมบานเจียในขนมกติดำนาอบรมระบบประสมาสามปุ๊ดเคยทาปัญจคันนั้นคือทัดในขนมบรรทัดหรือก็ทัดในกระอมสามัญอย่างแหลกขนาดทอนั่นไงอันนี้จังตกข้างขนาดตานาถปนิกาสถัยบานเบาสายสังกัดสังกันในเวียเตะระบบปุ่มิชาตเทนังได้โปลมันตรมเตอนั่งคือท่าบานยางละอปซาตรมเตอประสมาสามปุ่กบองตรงอนโมตเนียจมปัวปรัญญา
นะจมพวกกาโปลตรมตรึตามทวินัยระบบอนาถมันกาสะไทยนะนี่คือเอาไว้ในยังปานสับตรงตรับกลองมอระยะเป็นประมาณจีกลาคายนี่คือถ้าเคยท่าและคณะอัตจริตบุคลึกและคณะระบบอนาถมันกาสะไทยนั่นคือจีบุคคลกลุ่มรู้อย่างไกลแรงนะขนมเพียบเชียวบาสะขนมเพียบเชียวประหารยบุคคลณสาวตานั่นคือกูดอกการศึกษากูดอกการยลดังกูดอกการได้ยืมสกอลปีกอดนักบานกันที่จะบาหลังทำเตอร์ขนาดน่าสนจังต่อตอนนี้สมรตเนียนิมนต์พระมหาธรรมตระโรดำไปโจรวมเลิกลางในศึกได้จีบันต่อแต่ต้องแต่นางอนาถปณิกาโสนีต่อตะเตียกขนาดสมรตเนียขนาดอ๋อคุณจ้าอันนั้นเป็นกะประวัติระบบลูกศิษย์ไทยนี่ยังบานสดับให้จอก่อชีกาบานดังปีปอดปีสอดอาจีกมรู้หรือก็ท่าอาจยกหมกปริบเทียบนำไปไอ้บานดังท่าตาเกิดการเงียได้ยังทวีนั้นสรอบตามกุณลงในปุตตศาสนาตรมเตาไดรเตอาจจะมาเปรียบเทียมจังปุปองสมแดงจมูกหนึ่งอนาบันกาเศรษฐีให้การอวดปฏิบัติขนมการอ้อยเตียนขนมบนของเตียนนั่นคือลูกเศรษฐีนั่งเชี่ยกมรู้ให้ลูกบานจัดลูกมัวหมดนักขนมสัจจทัวพ้องจังจีรือมุ้ยได้ประกอบประชีได้ยังอายโยมมาเปรียบเทียบตาถึงเวอร์หรือบ่ปวดบริษัทเชิงทวีสอบทั้งไงทวีบนทวีตีนนั่งตาเมียนกำรัดเกี้ยนั่งกำรูนให้ได้หรือเทหรือกระทาเนื้อช่างไงหรือกระทาเมียนตื่นดาวตุยอัมพีโนนี่รัวปัญญาระบบอะไรอย่างบกุลคือบานประเจจบาหายอย่างเอาอีกนะตรมสาวตาปัญญาบกุลนี้ได้ประสมาสามพจน์ปองตรงตราชิมวยนั่งลูกสะไทยนั่งไงอนาตบันดักนั่งไงถ้ามันเอกาปัดใดอะไรสาวแวะระเมงเคยวัดทุกได้กูเคยบุญประกาศอันนี้ตอบชอบติ๊กนกนงนกนงกาปฏิบัติเตะโตหนึ่งอาการเอาเตียนเตะโตหนึ่งกาปราประใจวีตรอบสมบัติได้ปองสันไดต่อปีให้เด็กกรอให้เด็กกรอบูนยางทอบูนยางได้บกุลก็ไปปรารถนาจิตีริเรียจิตีเตรย์อ๋อในโรคบาลได้กรอขนมโลกนี้บูนปากกาคือภพกสมบัติยุอายุเป็นให้หนึ่งสุขเตภพหนึ่งจิตพอลเลยปรารถนาหนึ่งหมกบานหนึ่งบานโดยกำรอโดยสาเหตุได้ก่อสร้างอ่อยบานพอลบุญประการนั่นคือกรอได้เป็นสถีเมียนซัลเมียนจากแกเมียนปัญญาต่อได้เมนบูนนั่งได้จีฮัดจีกาปฏิบัติจีกาทเวดำใบอ้อยบ้านพอลบูนยังเมนสถีสัลจากแก่ปัญญาไอปัญญานี่ปองสมได้เชียนมาอย่างลมอัดติจีเนคเฮยเนคเฮยไฮเฮยไฮเมนกาปฏิบัติดตรมเต้าละอจึงให้บ้านปองสันไดแต่ตรงหนึ่งปัญญานั่นไงถ้าอะไรสาวะระเมงเคยวัดเท่าได้กู้เคยมันอะไรสาวะกู้เคยใช่ไหมวัดเท่าได้กู้เคยจีรบอมวยได้กู้เคยให้ปัญไดอะไรสาวะระเมงเคยวัดเท่าได้กู้เคยบุญปากกาคือแต่ตรงจมวยนั่งการจัดใจตรอบสมบัติหนึ่งที่มวยคือโฟ
ภพแก่ได้บ้านหายประกอบด้วยโทจนจำชีวิตด้วยสมาชีวะบ้านตรอบสมบัติสมบัตินังหมอกหายจนจำครวนตำรวจร้องกรมครูซาแผ่นดินบทแผ่นดินเมตนาใบดาขนมครองครูซานังนังกูให้ตำรวจร้องจ่ายเวียและบองปราปราที่ปีคือถ้าตรอบสมบัตินังกาปีอันตรายกาเปียนอันตรายตั้งหลายได้ได้ทับบานมอกหายนั่นคือบัญชีนอันตรายตั้งหลายประกอบด้วยสไรสูสไรมันระบายระบายโดยประกาศเซมเซนโดยมันเป็นปรกใดในนาในมวยอย่างเด็กคือถ้าระมัยเป็นกงวงที่ใบคือเจตรงหนึ่งกาเลบองกูนะคือเปรีกาบูชีนะพรามคือเต้าเมียนเปรีพรามหนึ่งคือเนียดเปรีสังกรุเนียดให้ตัวตัวเชียวทวีบนอัตตือดอกปปกาไรชนที่ใบที่บุญคือบานมาให้บองปุ่นยายสอบตามปัจจุบันนี้หรือถ้าเรียจเปรีให้บอกประเทศน่าอดเมนสไนเมนเรียจเปรีถ้าบองปนอย่างเดิมบองปนรัฐเปรีเดิมไอติบุญคือติพรำคือถือบุญอุตุดอกปุโปเทวดาเทวดาเปรีนะพรำนั่งคือสเตจเด็ดตรงจมูกนาการและบองตรอบสมบัติง่ายกู้ใจเวทตรงขนมจันทร์บูนเนี่ยได้ท่ากู้เคยวัดเถาระเมงเคยวัดเถาได้กู้เคยอย่างเหมือนตะวันใบกลายแปะลีนี่คือจันทร์ตีใบใหญ่จันทร์ตีบูนคือพกแกะแต่นู้ตุนกบร้องสมณะเปรียมอันนี้ตีบูนเนี่ยอันนั้นกู้เคยเนี่ยอะไรกูโดยเชียร์อนาตบันกะไทยนั่นคือโลกตำนบรองพิโคสองเมนประสมาสามปุตเชียร์ปฐมเทียนการถวายเทียนในเจดามนั่นคือตำนบรองขนมกิจการเงี้ยประบทศาสนาขนมสมณะเปรียมได้เมนวอดปฏิบัติตรำเต้าหล่อโลกระมัยแหลบบองรอบสมบัติทั้งอ่อนุนั่งปัญญาอะไรสาวะได้เคยนั้นวัตถุได้กูเคย4ประการนั้นให้เฉพาะบ่แข่วิบ4นั้นแน่มาក្រោយพระองค์สงสัยឲ្យយ៉ាងច្បាស់បច្ចៈដល់ពុទ្ធបរិស័ទយើងគ្រប់គ្នាឲ្យបានជ្រាបថាបច្ចៈចុងក្រោយណាព្រះអង្គត្រាស់ថាមនីកបដីភោគក៏ទ្របរបស់អ្នកណាអស់ទៅដោយហេតុដតីក្រៅអំពីវត្ថុ4ណាក្រៅអំពីវត្ថុ4ប្រការដែលគួរធ្វើម្បាញ់មិញនេះមានចិញ្ចឹមខ្លួនហើយភោគកៈទាំងនោះគឺមានការពារអន្តរាយមិនល្បេះល្បោចដោយអន្តរាយទឹកលេខចោលលួចឬក៏ទាយាទបំផ្លាញអញ្ចឹងហើយកណ្ណាឯកថាមរតកណាទាយាទនេះអ្នកមានមរតកហ្នឹងគាត់ជាបំបត្តិបន្លំអីកណ្ណាយកមុនអញ្ចឹងណាហ្នឹងហើយគឺនឹងទី2ទី3គឺពលីណាមានការបងពុនជាដើមឬក៏ថាធ្វើបុណ្យទៅជូនដល់ញាតសង្គ្រោះញាតសលះបងទៅត្រូវណាហើយទី5គឺទំនប់បំរុងសមណព្រាមអាហ្នឹងប្រការទី4ណាគឺបើក្រៅអំពី4ហ្នឹងព្រះអង្គសំដែងថាភោគៈរបស់អ្នកនោះឈ្មោះថាអស់ទៅដោយហេតុដែលមិនសមគួរអញ្ចឹងណាក្រៅអំពី4ហ្នឹងណាព្រះអង្គត្រាស់ថាភោគៈរបស់អ្នកនោះឈ្មោះថាអស់ទៅដោយហេតុមិនសមគួរ
อ๋อเต้าขนมตีสถานมันสมกูจายเวขนมเพล้าได้มันตรมเต้าเต้เนี่ยที่ฮอดโดยจะปราบปรามขนมระบายยังเถอะนั่นคืออบายมุกพ้องหรือกระจายเวตะลือไอกับเกณฑ์ประวัยครมครูซาครูนไอหนึ่งตะลือใส่ตะลือเอาไว้ได้มันสมองตรองจมูกเนี้ยโน่นะคืออ๋อระบบแต่งอ๋อนุคือจิกาอ๋อเต้าดอยเฮ็ดมันซ้อมกู้ขนมตีได้มันซ้อมกู้จุงการเราหดดอลปนดอยอ๋อที่เบาไอ้เป็นฉัดนั่งเทียนนั่งสัตว์เต้าอ่ะแหละบองเต้าขนมในได้มันซ้อมกู้บัดหาจังเบาเกขนมเพียบได้กบฏตำนกชัดอันนั้นเคยโดยจากแต่ต้นมวยคาโรซีไออันนั้นเจ๊คังคราวงี้อ่ะไอไปดังพอดอกนี่ปนเปกละจังเบาเก้ดอยตึกชัดรุ่นไอเลียบองเต้าเต้เต้าวะนะไอมันดองไฮมันดองเตี้ยมดองไฮมันดองเตี้ยนดอยเพียบไอท่าเพียบละงงคลาวบวกลุ่นไออันนั้นคือประตูปีหน้าพระดังปีหน้าอันนั้นจังบอกดอยสระสะอาดนะดอยแต่ต้องจะมวยนั่งกาเลียบองเต่าเลือมโนกรมนโยบายเนี่ยได้ดักนอมเถื่อทั้งเงาฉันนั่งอย่างปีกาเงียนั่งดอยเนี่ยเลียบองแมนเทนเต่าแมนเทนสมองนักธาดำใบจีดดำใบไอ้จังเต้าใจดำบอดจ่าเต้าจังก็เลียบองเต้าไอ้ดอกลุมบ้าไปโชว์มุกนังครูธนะเนี่ยสามัญทอมาได้อ๋อนังลอยอ๋อนังเปรี้ยวเลยอ๋อตรอบสมบัติเซมเซนเตียนครูธนะเตียนดอกเนี่ยน้อมแองเฮยนู่นละมันได้บ้านมาไปโชว์มุกนังครูธนะเตอันนี้มีแช่จุงเขาเลี้ยบองขนมสกไลส์นายฮานั่งก็ดำเนินเลยอ๋ออ๋อมาดำหึงนะนั่งจิกาเบาปรับดอกซอสอ่านเคยเปียกกินเสียนะจิกาเบาปรับดอกซอสอ่านรูปบกเบาดอกกับเกงผมว่าเนี่ยนั่งคือจับตัวโอดำนาบ้านดอกเปียดอกซอสอ่านนี่คือท่าក្រោមណាក្រោមក្រោមក្រោមរូបភាពមโนកុមជាឬក៏ថាក្រោមរូបភាពមโนសេចក្តីណាណាព្រមព្រៀងគ្នាទៅព្រមណាណាព្រមស្ម័គ្រអស់ហើយអស់ទៀតអស់ហើយអស់ទៀតទៅព្រមស្ម័គ្រដូចចឹងវាមានតែចាប់ទោះប្តឹងបដល់អីមិនកើតអាហ្នឹងដល់ស្រស់ស្អាតស្រស់ដូចផ្កាស្អស់ណាណាអស់ទៅទាំងអស់ហ្នឹងណាគឺมันแม้นจิการเลียบองขนงตีสถานดอกซอมกูเต้มันแม้นจิการเลียบองเต้ดอยเฮ็ดดอกซอมกูเต้มันแม้นจิการใจเวขนงเพล้าดอกตรัมเต้าเต้ประสมาสามโพดปองตรงตรายังไงยังบูนประกาศนี่ชี้จุดดอกมวยได้ปุ่นประสาทกูจับอร้อมให้เมื่อกลุ่มรู้นู่กิจการนี้ระบบอนาคตบันดักนั่งเชียร์กมรูขนมการถือบอลเทียนไอ้นะยังไงเหมือนบานเคี้ยกับบานถ้าเมียนตือดาวมวยคือขนมเพลานั่งดาวเท้าเนื้อชิ้นใหญ่นะอ้อยวิสรอบเท้าชิมวยกับอ้อยเมียนกำหนดตัวอันปีดำนาเพลาปฏิบัติระบบอะไรบกโกนเนี่ยโดยเจตวดาจังนะเจตวดาได้ตะบงไม่ชาตัดเทนต้องขอดแข้งต้องห้ามตัดเธอบนบนบนเตียนนึงถวายจมพูสามัญนะโกดอมแต่งพิคุซองสาวแวนึงอดเมียนบานไอมาเว้ยนะกำหนดแบบนึงอาจเมียนละหุ่นดอลกิจประเดบันระบบปุตประสานได้ถือบนเตียนสับไงนึงก็ดมิ้นไงได้รูปเพียบคลาสสำแดงเคยท่าระเบียบหนึ่งกำหนดเชิง
ธอไอเมียงกามันควอลควายสมัยจะครูไอเธอบนให้ปนได้ในมนโลกเต้าคือถ้ามันควอลควายมันดูจะมันเอาต่ำไรไอมันเมียนต่ำไรเคยเคยท่าโลกนั่งในเต้าสมัยแต่อ๋อจังจะไม่ควายคอเลยบริจังฮันโลกไอใบกระกูไอควอลควายไอเฉินประเกณฑ์อะไรบ่นะสมัยจะบอกครูไอในบอระพงมันก้าวระพงนั่งไงนั่งประเกณฑ์โลกนั่งคือมันควอลเต้แต่ประเดี๋ยวสันทาระเพี้ยวคือสมบัติอมดวงแต่ใส่ไฮตับเพี้ยวเมาเกโจบนไอ้ลูกอัดโจบนหนูมาอ่านจังนะอ่านจังขนมกรรมปฏิบนนั่นคือหักโดยเชี่ยกลายมวยได้ทั่วไปในจักรมวยจะเดือดจังปวดประเคนลูกตุนตุนรองลูกคืออัดบานไอเดียนึกเทวดาได้ตกดาเตือนตกประดาวลูกสตรีอนาตบันดักอย่างเมนกาอ้ออัดเมนบานไอมาวิ่งก็เคยจังอ่ะจังขนมติดตะเพียบอ้อนั่งก็จีกาเป็นเชี่ยมาสอบทั้งไงคือไอเบียนระเบียบนั่งได้โดยจังก็กาวเชี่ยจุ่มงอลเชี่ยสมโนท่าเทือบบนระเบียบไหมเฟื่องบนเตียนระเบียบไหมให้เหมือนแม่นแต่ประสอบแต่ส่งไปแต่ประซองเนี่ยบูหายนั่งอย่างใหญ่ถ้าประซองนี่ต้องบนนี่บนนู่บนนี่บนนู่ติดตัวไหนติดตัวน้องจุงก็อัดตัวเขาเต้าเต้มนโลกเต้ามันทางกึศยังไหมเต้าจีบบูเงียบโยมเต้าเงียบโยมตัวเพรียบันตกเต้าตัวเวงเถอะไอ้ครูนัยเนี่ยเฟื่องบนตาบนบนอย่างไหมจังหรือก็ชี้เอาการชี้ไปเรียมุ้ยตามไปแต่บานตุ่มเนี่ยตุ่มน้องปลุกเรื่องราวได้ใช้ทำเมียนโฮหายมาชาร์ทให้ยันยมปวดบริษัทอาจสังเกตเมื่อเคยยังให้กรรมปฏิบุญแต่งลายได้ประพฤติเติมวิไอการเมียนล่างโดยเหมือนเมียนคลำซาในขนมบนหนึ่งประกอบแต่บนตรองหน้าให้วิออกประมาณแต่อุติหอทำมนโลกบนดอกอ่องไปอ่องห้าหกสิบอ่องก็ได้ตีหอเถอะมาจังหันประเคนโลกบนดอกอ่องไปอ่องไอ้ออกมาไอ้มนโลกให้แต่ตอนที่มันอยากจะตุนดะยันยงคลักก็จังเราบอกคลักกลุ่นไอ้มันเปล่าเถอะวันนั้นอยากประเคนโลกชันเราบอกออกตัวหนึ่งโดยฉันก็มือทุกโดยถ้าอันน้อยจะทอมลูกเธอไว้เนี่ยมันก็เลยมือติดตะเพียบตั้งแต่ว่าบ่ก็หอดทอมมาได้ฉีดเหนียวทอมมาได้เมาโดยถ้าประตูเรียกแต่ยังกอดแกรงกระลบสุ่มเปียปันท้ายพอซองเกียนนั้นละห้องนกเกียนนั้นโดยเฉพาะโกนเขาไม่ยังได้ก็ยังไม่เจอมือติดตะเพียบนั่งทำไรนั่งไปเต้าอย่างนั้นอย่างน้านะพอซองนู่นี่คือที่เรื่องมุ่งในทางปิจฉาตื้อปิจฉาตื้อในดำเนินปฏิบัติในอะไรบางกลุ่มยังให้บ้านดังท่าไอ้ขาเคยพบประสบหรือก็ห้องไอ้เคยหักคนดำไหลในตรอกสมบัตินั่งวิเศษเชียงใส่ใส่เดียดยังให้มึงเงี้ยเลี้ยไอ้ท่านเอามาฉาระยะก็จบระเบียบนั่งก็ดำเนินจังบายบานชีอุปกไม่บ่บานสกาวิสาขาเนาะได้ผมแหละบองดะเตียนดะบาทโลกไอ้นะบานสกาวิสาขาถ้าอุปกไม่របស់ខ្ញុំកំពុងតែបរិភោគអាហារចាស់ពាក្យហ្នឹងកំពុងបរិភោគអាហារចាស់ហ្នឹងមានន័យថាកំពុងបរិភោគបុណ្យចាស់ណាអត់ដឹងថាខ្លួនឯងដែលមានបានអ្វីអ្វីដែលជាទ្រព្យសម្បត្តិហ្នឹងគឺមកអំពីបុណ្យអតីតដែលមានការឲ្យផលមានការឲ្យទានជាដើមបុណ្យទានជាដើមនេះណាអតីតបោះទានបោះបុណ្យណាណាដូច្នេះអ្នកហ្នឹងមិនដឹងដល់អត់ដឹងទៅប្រៀបដូចកសិករដែលមិនដឹងកសិករដែលល្ងងខ្លៅស៊ីសូវពូជអស់ស៊ីអាក្របពូជអស់
อันเป็นหัดตกปูยังฝึกบนอัดฝึกฝึกอะไรบางกองบางการพอบรรทออที่เต้นดังบานมาชงานมาคือบริพกอ่ะตรอบจ้านั่งเต้นพอเลยบานมาอัดตกปูฝึกไอ้ที่เต้นยังซีกับติดไปได้ยังอเมริกาอยู่ละนั่งเตะตรงจมูกนั่งกาสลายตรอบสมบัติไอ้เมนเทนเราไปสลายเมนเทนต้องกำนันยังเวียการในสวัสดิ์เตาเมนเทนคือมันเล็กป้องส่งไปได้หกจกรุ่นไอ้ก็มันเฮียนตุ่มตุ่มร้องกรมกรูซาก็มันเฮียนไงได้ช่างเท้าโยมันตกเถอะไอ้เราไปสลับเต้าเฉียดีห่อเคยสไตล์สไตล์นั่นมุกเฮียนก็มันเคยเดียดอ๋อเต้าเต้าตัดเตะนะอ๋อชีวิตเต้าเมียนไอกระดับเต้ามันติดอ๋อเตะโยกกะดักน้องมอดนั่งสมาโยตัวบานรูปเพียบหนึ่งกะน้องตะกะน้องมอดหนึ่งรอเราบอกเมนต์ดมไล่ที่นั่นตำรวจเจ้าตัวลวดกวนชูหนึ่งละปัดละปายโยตรอบสมบัติเมียคือท่าไอดักน้องมอดนั่งเตียนโยตัวบานมันบ้านเตะของสุนันท์ทำไมเราต้องทอมมาเตะสัตว์โลกมันเป็นไวเชียร์ระบอกล้วนเนาะหนึ่งเลี้ยบองเราระบอกต่างอ้อให้เต่าแล้วช่างวิอัดบานพระเอาพระเราเอาไว้แต่เมียนหายนั่งบานเราจีบจ่อยบานนั่งไอ้เนี่ยเคยตรอบสมบัติแต่ท้าววิอัดจ่าขอกเปล่านะขอกเปล่าปฏิบัตินะจึงให้บานอะไรสาวแวะปองสมัยคือระแมงเคยนู้วัดทุกได้กูเคยบุญปากกาหนึ่งเลียบองจึงจำครูนจำบทเพลงยีลุ่มรองเมตตาใบดาสังครูเนียดนั่งทางเปรีหัวหายตุ่มตุ่มรองศาสนาสมณะเปรียมนั่งเต้าเปล่าอะนี่ท้ายบอกเขาอัมพีบุญนั่งคือมันเต้าเปล่าเทมันเต้าสถานที่เทนี่หายตกเต้าเวนี่เต้าตาได้ตอบสมานวิไอ้คนนี้เต้ามุนมาชะหรือก็มาชะจุนข้าเต้ามุนเต้าตอบสมานก็เมียนไอ้ตาตามาชะนะก้าวอัดก้าวเตะนี่เตะตรงนั้นเรื่องกิจปฏิบัตินกขนงบนขนงเตียนขนงเตียนขนงบนบนเตียนบนเตียนตามพัดบนวิกระเอาตั้งเอาให้เตียนซัลพิวเนียอภิชัยนะวิยวิชะโอ้ไฮปนยกิริยาวัตถุดังดอบนั่นคือนงบนไฮไปเติมขนมหากรสอลไงนี่นั่นคือจุดจีดดำนามุ้ยได้เป็นเชษฐะอะไรอย่างบกคุลได้โลกเฮือกใช่ไหมนี่ขนมสัจจะทอนังหายคือตอบสมบัตินั่นก็อ่อนเมงเกิดทาเชียร์บอกครูนไอเต็นสมบัติจากครูนไอนั่นคือมันเมงการประการครูนพ่อนี่ตัดเทนั่นเฮือกใช่ไหมเจ๊ดังเราเจ๊ดังผมจะเลิกหลังบ้านไหมเนี่ยดอกนู้วีเตะครบสังกัดนู้วีเตะระบบปุ่นิกรอนอันเตระไทยเนี่ยดำเนาเรื่องราวนั่งใช่เป็นมุ้ยวิเลียนไงตรองเลยในลูกสัตย์ไทยนั่งกระถาโจกอลพระพุทธองค์ปันแต่ขนมดำเนาเต้านั่งกระถาเป็นไงตรองที่ของกำปองแต่สังกอมนกนงตีปูนสังงอมชิกกามกูยังจำบอกก็ถ้าเต้าก็เต้าทำไมมันกลมพิโคซ้อนก็ยังมันกูไปหนึ่งจังมีเต้านะมีเต้ากลายปุ่นเตระไทยดาวเต้ารบปุ่นเตระไทยเต้าลือโซมอนอูไอหยงหยะกำปองแต่ยีจะเจ๊กเนี่ยแหวกลมเตระไทยหนึ่งแต่ละเคยก็เลยมาเคยลูกสัตย์ไทยดาวเต้าพิจิมไงเอาไอ้สีหยาคนนี้แต่สังหัดหมดติดปลุกลูกสัตย์ไทยนี่เกียรติสาวแวะระบบสามัญโกดดอมมันเป็นชัดหนังเปียโลลาเด้แต่สาวสาวนั้นกาเดียใจติดฉันก็นอนให้สังหัดใจติดเต๋อการนั้นเคยลูกสัตย์ไทยเมาอย่างนั้นลูกสัตย์ไทยดาวโชว์เต้าก็รูเรียเตะได้เปียนักระลึกคะแนนคะแนนนั้นหายก็คุยเต
ตีเดือดซ้อมกูจะเจคเนี่ยแต่เป็นนังขอปุ๊ดอีกคนนั่งเกลือกสมโนสู่ปีกาโยเคิร์นโรบอสมานะโกดอมจังเยี่ยมพี่ตัดเทะนะถ้าสมานะโกดอมนั่งเมียนกาโยเคิร์นโดยเหมือนได้ลูกจะไททาเนี่ยได้จำร้านแตงลายเหรอยมมันบานเชียบในปฏิระบบประเมินแบบเพียร์อ๋อสอบครบเต้เจ้ามันทวายเต้ฉะแล้วการโยกเคยระบบสามัญะปิโคแตงลายได้ชี้สาวแวร์ระบบสามัญะกดดอมต้องโยกเคยยังไม่ได้ท่านต้องก็ขยมมันต้องสอบครบได้มันโยดังสอบครบได้ยังก็ไม่ได้อ่ะแล้วส้มสมได้ยังพิการโยเคยอยู่หรือเปล่าลูกจะไทยตัวหรือเปล่าแต่เมียนการโยเคยอยู่ไหนลูกจะไทยก็ตอบเธอเมียนเนี่ยได้จำรานทั้งหลายการโยเคยหรือเปล่าขย่มมันจีการหลงบ้าขนมข้าวบางฮันเต้คนใต้ส้มอ้อยเนี่ยทั้งหลายส้มอ้อยลูกได้จำรานทั้งหลายนั่งบางฮันนกาโยเคยระบอกลวนมาบนเมาให้จำขยมนั้นสำแดงบังหาอย่างปีกาโยเคยระบอกขยมตามกรอยยังก็นิครนมาเนี้ยเกลือกลางทากาโยเคยระบอกขยมท่าลูกในเตียงกาโยเคยดัดไตคือเหมือนปฏิยังแต่ตัวสกอร์ทางคนไอ้นั่งกายเคยถ่านโลกในเตียงนั่งคือกายโยเคยหยัดเต้เนี่ยได้โยเคยหยัดเต้คืออัดปัดเลยอัดไรเลยเมื่อคนไอ้เนี่ยถ้าปัดเนี่ยคนไอ้ตรึงรู้เต้ามันเนี่ยเต้นี่คนมันเนี่ยเต้นปัดได้ใส่นั่นไงถ้ากายโยเคยหยัดบอกย้อมคือถ้าโลกนี่มันเตียงกายโยเคยหยัดเต้คือเขาเมนชราอันประการนะเราดอสัตสลับเต้ากาตีนนะกาโยเคยบอกยมทัสัตสัตสลับเต้ากาตีนหมู่ที่หาสัตสลับสลับเต้ามันกาตีเต้ให้สัตย์ปฏิสัยทันแต่ก็นานนายโยเคยกราวองปีนั่งคือมันเต้าเลยหมู่ที่หากาตีก็มันกาตีก็แมนเนี่ยจราประการจังไงยังมันลูกสัตย์ไทยนั่งก้อนบังฮันเต่าเลือบในโครนนั่งถ้าเนี่ยเราจำรานแต่งหลายโยลเคยได้ประการเซ็งดอยเมียนกาเทวตุกขนมชัดดอยเหมือนเต้าตุ่มนองมันเต้าตุ่มนองคละกาโยเคยอย่างบ้านมันเนี่ยดอยมันเต้าตุ่มนองคละดอยกาบานสตับอมปีเนี่ยดอยเตยคละจังไห้บานจิกาโยเคยนั่งคือเต้าเชี่ยอย่างนั่งในฐานโลกนั่งเตียงคือดอยซาโลกดอยชมร้านแต่งลายนั่งการเมียนการทวีตุกขนมชัดนั้นได้เหมือนเต้าอบใบนะมันเต้าอบใบครับเมียนการสตับการโคสนาเราบอกเนี่ยเด็ดเตยครับได้จีให้ไอ้การล้างนิ้วการเคยโดยเช่นได้ไปใช้ได้ตัดแต่งให้ไอ้เคยโดยเช่นยังไปใช้ได้ตัดแต่งไอ้เคยโดยเช่นเคยกาคาลางโดยเช่นได้ปัจจัยตะเต้นลูกสะเทยมันไปเจ็ดตะเว้นถ่ากาหน้าเมียนกาคาลางเอาไว้หน้าแต่เมียนกาคาลางได้ปัจจัยตะเต้นเอาเกิดก่อการให้ได้ปัจจัยตะเต้นเอาเมียนระบบนู้วัดโถนู้คือเหมือนเตียงเลยก็ยังไปเชื่ออันไปชลายอันไปสมนูได้ปุ่นอีกคนนึงเลือกลางปีกันดาวมันจะดาวมันสรบต่างอ้อ
รบบหน้าได้กาลังน้อยไปใจตะแตงอ่อยเมียนเฮยกาลังเฮยน้อยไปใจตะแตงไปใจตะแตงอ่อยเมียนล้างอ่อยกาลังรบบนุมันเตียงกาหน้าวัดโถนุมันเตียงวัดโถนุจิตตกกาหน้าวัดโถนุจิตตกจวบเต่านั้งกาเคยรบบเนื้อนุหอยปุ๊กนิกรนั้งอตอนอตอนบานตอนบานดังท่าจมลาไอเทียนฉลาไอปนดังหายอตอนดังท่าจมลาไอเทียนเนี่ยฉันก็สู้ลูกสะไทยเทียนเนี่ยถ้าปุ๊กเยิ้งแต่งออกคนนี้บานฉลาไอพระกายโยเคยรบบครูนเรียนครูนให้ส้มอ้อยลูกสะไทยนั้งบังฮันกาเคยรบบរបស់ខ្លួនថាដូចម្ដេចឲ្យពួកយើងបានដឹងផងបានលោកប្រសិទ្ធិបច្ចៈទៀតថាអ្នកដែលចម្រើនទាំងឡាយវត្ថុណានេះមួយកើតឡើងដោយហេតុបច្ច័យតតែងបច្ច័យឲ្យកើតហើយកើតឡើងហើយព្រោះបច្ច័យវត្ថុនោះមិនទៀងវត្ថុណាមិនទៀងវត្ថុនោះជាទុក្ខវត្ថុណាជាទុក្ខខ្ញុំមានការឃើញច្បាស់នៅវត្ថុនោះវត្ថុនោះមិនមែនជារបស់ខ្លួនវត្ថុនោះមិនមែនជាតួខ្លួនវត្ថុនោះមិនមែនជាយើងឡើយអានេះលោកសថិតលោកបច្ចៈអញ្ចឹងហ៎បច្ចៈបន្ថែមដើម្បីឲ្យយល់ហ៎អញ្ចឹងនៅពួកនិក្រុនហ្នឹងក៏ពោលថាមនេកហបដីវត្ថុណាមួយកើតឡើងដែលបច្ច័យតតែងឲ្យកើតកើតឡើងព្រោះបច្ច័យវត្ថុនោះមិនទៀងវត្ថុនោះមិនទៀងអើវត្ថុណាមិនទៀងវត្ថុនោះជាទុក្ខវត្ថុណាជាទុក្ខលោកហបដីជាអ្នកជាប់នៅនឹងវត្ថុនោះមកចេះវិញណាណាលោកហបដីជាអ្នកជាប់នឹងវត្ថុនោះលោកចូលដល់នៅវត្ថុនោះឯងមានន័យថាអត់តន់យល់ទេអញ្ចឹងបានលោកសទ្ធិនឹងអធិប្បាយបច្ចៈប្រាប់ដល់ពួកនិក្រូននឹងថាលោកដ៏ចម្រើនទាំងឡាយវត្ថុណានៃមួយកើតឡើងព្រោះហេតុបច្ច័យតតែងវត្ថុនោះមិនទៀងវត្ថុណាមិនទៀងវត្ថុនោះជាទុក្ខខ្ញុំឃើញដោយបញ្ញាដោយប្រប្រីដោយជុំវិញតាមពិតសេចក្តីពិតគឺថាវត្ថុណាមិនទៀងវត្ថុនោះមិនមែនជារបស់យើងវត្ថុនោះមិនមែនជាយើងវត្ថុនោះមិនមែនជាតួខ្លួនយើងឡើយទាំងដឹងនៅឧបាយដែលជាគ្រឿងរលាស់នៅវត្ថុនោះយ៉ាងកំពូលតាមសក្តិពិតអានេះដល់ពេលបច្ចៈប្រាប់អស់អញ្ចឹងទៅពេលហ្នឹងពួកនិក្រុនហ្នឹងក៏អត់មានអីតបាទៀតទេក៏ស្ងប់ស្ងាត់ទៅអស់យោបល់ដល់អស់វិបល់ស្ងាត់ដល់ស្ងាត់អោនមុខចុះបាត់ណាមិនដឹងថាត្រូវនិយាយអីតទៀតអញ្ចឹងលោកសទ្ធិក៏ជៀសចេញទៅអំពីសំណាក់ពួកនិក្រុននឹងទៅក៏ទទួលព្រះសម្មាសម្ពុទ្ធថ្វាយបង្គំហើយក៏ទូលដំណើររឿងរ៉ាវហ្នឹងចំពោះព្រះអង្គទៅព្រះអង្គក៏ទ្រង់ត្រាស់ថាម្នាក់កាបដីប្របីហើយព្រះអង្គសាធុសាធុទៅការគ្រប់សង្កត់ចំពោះរឿងរ៉ាវហ្នឹងចំពោះមោក្ខៈបរោះទាំងឡាយគឺសំដៅដល់ពួកនិក្រុនអន្តរដ្ឋ័យហ្នឹងឯងថាជាការប្របីជាការល្អតាមធម៌តាមវិន័យហើយចឹងហើយព្រះអង្គក៏ទ្រង់ត្រាស់បន្ថែមទៀតនៅពេលដែលត្រាស់ជាមួយនឹងអាណាតបិណ្ឌកសេដ្ឋីហើយព្រះអង្គធ្វើធម្មកថាហើយឲ្យលោកសទ្ធិនឹងបានរីករាយបានជាក់ច្បាស់ហើយក៏ថ្វាយបង្គំជាចេញទៅក៏ព្រះអង្គត្រាស់នឹងភិក្ខុទាំងឡាយថាមែនភិក្ខុទាំងឡាយភិក្ខុណាដឹងច្បាស់នៅធម៌ដ៏មាំមួនណាភិក្ខុណា
ดังชุบะเนาท่อดอมอมวนขนองท่อมมาไว้ในนี่มกออกกาอยู่เหยพิโคนุกอบใบครบสังกัดเนาปุ่เตระไทยปริเปยุเตียงนุเอาจีกาครบสังกัดดอยหลอดอยประปิตามท่อโดยอนาตบันกะเสร็จไทยบานครบสังกัดสังกันรวยหายฉันเนี่ยจะดังจังยีธาอะไรสาวเวะหรือก็ปิโคได้จีสาวเวะระบบเปรสมาสามโพดได้บานเจดังทอเมนทอนังดมอมวนขนงทอมาวินัยหายยูรุชบักขนงทอดมอมวนขนงทอมาวินัยหายได้บานหมกออกการอยู่หายนู่กอบใบครบสังกัดสังกันนู่ปุ่เตระไทยดอยแกครบสังกัดดอยล้อดูอย่างนั้นแต่บรรยากาศไทยยังไงฟองตรงตราจมวยไปโคตรต่างหลายอ้อยท่ากรบสังกัดเนวเวียเตะเนวท้อตามทอมท้อตามทอมวินัยโดยอนาตบันกะเสร็จไทยบางกรบสังกัดหายโดยกะเจดังลูกเจดังลูกเสร็จไทยนักมันเจดังอาดอสไลอาปัญญุลละโหดอลปุเตระไทยนักมันอาอย่างต่อว่าบ้านนี่คือชีการอนุวัตแต่งการทวีตีนให้กับแมนอัดแจดังจิตทวีแต่งเงินงูนุ่นใดบันในท่าชุบะลัวจังให้บ้านเทวดาเงียบปันดาวไอ้หมู่บ้านนะปันดาวหมู่บ้านแมนสับเพียบรังรู้ดิแมนรังทั้งดิปันใต้ดอยเพียบชื่อเจ้าชุบะลัวเอาไว้แต่ครูนายทวีนั่งคือตรำตรูให้ชุบะลัวขนองเพียบตรำตรูหนังเราไปเทวดามองปัดดาวมองนายน้อมมองลึกอ้ายตาอินเชตีชุบอ้ายเตียนเต๋อมีเต๋อไม่รวยปรุลุกชุบบาหายไอ้สมัยเทวดานั้นเราไปได้ครูนายมันตรัสดังหายก็สกสรวสรอบเมนตะเทมวยเมนตะประการตัวโดยครูนายบิมลเอาจีบมาชาตะเทนะปัญญาได้หายทานเอาจีบถอยชนทรอบสันซ้อมเอาอาเพียบโยโคนั้นปีมลมาได้นะได้ออดบานตะตัวนู่กาสดับได้ตรำตรู้บานสายตอนเราพร้อมดอกกาเรื่องราวลูกสะไทยดันจันบีกไลน์นู่โรมบานกไลน์นู่ฉันเต้าก็ปังเปียนาในโฮหายบานปานนั่งบานปอดอยู่บอลอ้อยดมนอสไลน์ฉันเต้าก็บานดอสไลด์ด้วยเราดอบานสนับทอบอกปองให้บานสำหรับจีสาวตาปัตพอลได้กันนะบานสำหรับจีสาวตาปัตพอลให้คือโจโดยกลุ่นลงอันนั้นเป็นนักเศรษฐีหนึ่งไงเคยไหมแปรตะเทนตุยอัมพีมณ์หายลูกเศรษฐีน่าจะยุลูกเศรษฐีจะได้อันนั้นเป็นดักนู่อันนั้นเป็นดักได้การอ้อยเตี้ยนเดือดซาสละตำรวจร้องพิฆาตซ้อมขนมศาสนาน่าจะได้ไอการโยเคยนอบกลุ่นไอปีมณ์จีมัชชาตะเทเป้ได้บ้านสำหรับแม่พ่อกำจัดบ้องน้องมัชชาตะเทอติดติดขมิ้นซอลเลยมัชชาตะเทประเภทนั้นก็ขมิ้นซอลเลยโดยปุ่นิกรนันเตระไทยประมาณประเภทเนี่ยสตาจิมัชชาตะเทสภิบแบบหนึ่งไงปัจจัยบ้านสำหรับโทรให้คือท่าชอบอ่ะวิออดเมียนตะเทนะมวยเวิลตลอดมาวันใหญ่ฉันวิออดเมนออดอายการลางบ้านมาวิ่งยุลไปจ้ามาวิ่งตลอดเตาเชียเมนการประกันคอตะวิ่งคือออดเมนเตะนี่คือธนาสาวตาปันอมกุลคือเตาเหล็กบองเนื้อไม่ชาตะเทะแตงอ้อมันทอมน้านะจัดดอกบาทแต่ตัวมวยโลเพะจัดดอกบาทบูนนั่นคือโลเพะได้เชียตะเทะกระตะสามประโยชน์บูนนั่นคือเตาเหล็กอ้อดอยสาวตาปัตเมะหายสักใดสองสายเดียดจังแต่งเจ็ดแต่งเจ็ดจะสักออกปรามดวงเนี่ยขนมอักจะน้อมอักก็สอดเจ็ดดอกปีนั่นคือออกปรามดวงดักตั้งออกตั้งปีสาวตาปัตตะแม่นั่นคือเลี้ยงออกนู่นสอดแต่ปมเปิลเด้ตาแม่ขังกรอยกรอยทิศปะหาบองเราโคตรอาระหัตตรงปันเลยออกน่ะนั่นคือจิตดำเนื้อได้จับประดามจับปีสาวตาปัตเมียนั่นสาวตาปัตพอลนั่นอะไรบกโกลนะสาวตาบานนั่นคือเอาให้มาชาตะเทกายโยโคบเซนเซนนั่นคือเตากำจัดบองเอาให้
น่ะนี่จักรนาสมโจรมีประมาณปานนี้ให้เกณฑ์คนจ้ะสำหรับสมบูรณ์ก็น่ะสาธุสาธุนาสมอกุลลำจ้ะพระมหาธรรมทโรได้บานโจรมในขนมศิกดีน่ะได้ประกอบโดยอัตนัยปิรุษกมกบายแต่เปรปอนตนึงกาปราปัญญาญาณได้บานมอกอัมปีกาศึกษาเรียนสูตรจีลตพอลในการสดับประโทจีลตพอลในการศึกษาฉบับลวงปีสำนักในประสมาสัมปตปัญญาญาณนั่นคือบานคลายเตจีอาวุธสำหรับกับกัดลุบบำบัดในเพียบเขาชกงนะมันเป็นจีกาปราปัญญานั่งยาวตือไปลวกตัวไก่ใจเต้เกิดฮะยกตัวตำไรตำรองตำรองเพลือหรือก็ตำไรพลังตำใบไอ้บานตรมตรึติดตามเฮดพอลติดตามฉบับทอมจีดนะนั่งไงบางจังมันปองหาทาจิกาสังกัดในเวียเตะนะปรูเวียเตะนั้นได้เลือกลางขนมสับเพียบได้เข้าพลื้อวิปริบไปโดยจีบกุลได้บุ๋งเวงพลื้อหายหมดปรับพลื้อดอกบกุลได้ดังพลื้อจะทำยังไงนะเรื่องปุ่นในกรนแต่ท่าโยลท่าโลกเนี่ยจีสกหรือก็ท่าปัญญาคันนั่งจีสกจีเตียงหรือท่าจีระบาดได้มาก่อเป็นเชียบ้านในจังเชียดามเติมจังกายโยนั่นคือท่านในขนมวงเวงท่านในขนมติดเทพอนจะล้มอย่างฉบับลอยหายให้ปฏิเสธท่านในนาได้โยนเข้าไปนั่งในนั่งคือมันเถอะเว้ยนั่นแหละแต่อ้อยแต่โยนเข้าไปก็คือในนั่งคือคอยนั่งไงบ้านนาถะปนกัสไทยนั่งในขนมกาโยลดังทัวปิดทัวเมนปิดมกอดให้ทัวระบาดนัทมันก็จะใช้เมนกรอนได้เจกรอนได้จำไหมนะคือจะทัวได้บานสำราญคือจะทัวได้บานตรายังไงบานตรายในไทยมันต้องมีเกณฑ์เยื่อเรื่องปปุตรใส่ถ้าปปุตรใส่มันคว้าเตะปปุตรใส่เนาะเอาแต่หน้าจับปีบานสาวตาสักเตียหน้าเกียมันท่าปรมันท่าใส่เด้น่ะปวดแทะน่ะปวดเทียดนะก็น่ะคือถ้าปวดได้ต้องอ้อนนึงให้ไม่บานเตยจึงเอียดนึงเปี้ยถ้าปวดใส่นึงไม่น่ะคือหน้าได้บานมือจับทะลุน่ะเรศจับบุ้นน่ะนั่นไงจับตาเรศอะไรศจานิปุจจะเตยปวดโถปันแตกขนมดำน้ำได้บานตราชีประปุ่นสไลกระดอยปรอกกระดอยนั้นคือขนมจำไหนเจี๋ยอนุปุ่นเนี่ยเจี๋ยอนุปุ่นเจี๋ยเจี๋ยเนี่ยได้บานสดับโดยเจี๋ยเนียงวิสาคาเจี๋ยสไลเต๋บัดแต่บานสาวตาตั้งเบียยุบมันเปิดฉน้ำเตยเจี๋ยประปุ่นบ้าเลยก็น่ะก็น่ะปุ่นแท้อนุปุ่นก็น่ะเจี๋ยอนุปุ่นก็น่ะสาวกะปุ่นนั่นไงแต่เหม็นพระสัมมาสัมพุทธเหม็นสัมมาสัมพุทธเหม็นสัพพิญญูพุทธก็มาจุบกจุบอลสิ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 เต้แต่จิตประพุทธนั่งสไลม์บ้านประพุทธสไลม์บ้านเนี่ยสัมมาสัมพุทธคือสไลม์บ้านเต้ปุ่นนี่อ่ะเวียสไลต์ตัวเลยบอร์มัดนั่งปนและกันนะในวิเศษในบอร์มัดเหม็นสัมมาญาและกันนะขันพรามนั่งเต้น่ะขันพรามโดยขี้ปนแต่อ่ะวิเศษสัตและกันนะเนี่ยคือปัญญาญาณบอกประปุตนั่นคืออดเมนนาโดยอย่างไรเฮาท้าสัมมาสัมปุตยังเมียนได้ยังเมียนในสัมมาสัมปุตเนี่ยโดยเฉพาะวิเชียจรณะสัมปันนาไอ้นี่เมียนอดไอ้สำนาวตัวเลยไอ้บอระมัดนั่งบอระมัดระเบียบไหมเวียคู่คู่นี้นะโดยดีมหากระซอลมหากระตะกระซอลยังไงจีบบอระมัดบอสัมมาญาณกันนะอันในจังตุกหังอนัตตาโดยขณีปัญไตดอกวิเศษสัตว์เล็กกันนะคือมหากระซอลตรมหากระซอลมหากระตะกระซอลคือวิคปูเชียงนี่แหละบ่เปรียบเทียบจังโลกโลกตระเทียดคปูเชียงเทียดให้อะไรบ่กุลบานสำราญชีอะไรอย่าสาวเวคือแม่พอลจังได้ป
ปัจจัยบ้านนะแม่พอลนั่งเราไปอากรรมรัฐปัญญาขบูชังนั่งเตี้ยเจียสัมมาสัมพุทธคือเมียนไอได้บอระมัดนั่งวิเศษเชียงวิอัดโดยขณีเตะหนึ่งปัจจัยยังจุบงจุบอลนั่นเนี่ยปัจจัยนู่นให้ลือดอภิธรรมพองไอบอระมัดไอพองขันพรามก็ได้สบายไหนนามเตน่ะยังอารมณ์ในสระต่างหลายกูกอบไปศึกษาบางปีเรื่องประสมาสัมปุตเวนังเจตียดเวนังตัวตรังธาหมอกซัวโลกได้เจแต่ศึกษาตามใบดอกเหลือนังโยชิกามันบานแต่เตียดในไปก้นรังนั่งไงเจ้าบ่ทำใบดอกนั่งเวอดคุกตะกะหอยขณะกูกาสังเกตเนียตะหอยไอ้จังเมียนเนี่ยได้เมียนเจตนามูลบ่งกัดไอ้ปัตรายใบดอกนั่งนั่งปรองคลุนนะปรองคลุนព្រោះអ្នកហ្នឹងគឺកំពុងតែធ្វើគេហៅថាធ្វើបជាពិធុតណាក្នុងការធ្វើឲ្យកលុកណាកលុកស្មារតីណាកលុកដល់ជំនឿពុទ្ធសាសនានៅក្នុងប្រទេសកម្ពុជាហ្នឹងឲ្យមានការច្បុកច្បល់អញ្ចឹងអ្នកហ្នឹងប្រុងខ្លួនប្រុងស្នៀតណាក្រែងលោថ្ងៃក្រោយទៅអនាគតមិនល្អខ្ញុំមិនដឹងណាហ្នឹងហើយដោយពេលវេលារបស់យើងឈានចូលមកដល់ទីបញ្ចប់ហើយខ្ញុំកណាក៏អត់បានបន្ថែមសេចក្តីអីតទៅទៀតទេណាយើងរងចាំស្ដាប់តទៅទៀតនៅថ្ងៃក្រោយណាបន្តបន្តទៀតណាតាមពេលវេលាដែលសមគួរដែលថាពេលវេលាមកដល់ទីបញ្ចប់ខ្ញុំកណាអាត្មាភាពក៏សូមប្រមែប្រមុំពុទ្ធផ្ដុំនៅមហាកុសលដែលកើតពីធម្មទាននៅក្នុងឱកាសវេលានេះប្រគេនប្រកាន់ម្ចាស់គ្រប់ព្រះអង្គចែកជូនញាតិញោមពុទ្ធបរិស័ទគ្រប់ទិសទីទាំងអស់ណាសូមបានសំប្រកបជួបប្រទះសេចក្តីសុខសេចក្តីចម្រើនបានទទួលនៅបញ្ញាជាសមាទិដ្ឋិដែលបានមកអំពីការសិក្សាយល់ដឹងអំពីសំណាក់គម្ពីរបត្រៃបៃដកណាជាឫសគល់នៃព្រះពុទ្ធសាសនាដែលជាឃ្លាំងផ្ទុកនៅសច្ចធម៌ជាឃ្លាំងផ្ទុកនៅគំនោសតិបញ្ញាសម្រាប់ដោះស្រាយបញ្ហាហ្នឹងណាសូមឲ្យពុទ្ធបរិស័ទហ្នឹងក្រេបជញ្ជក់ណាយករបស់ល្អនេះប្រមូលយករបស់ល្អនេះមកទុកដាក់ជាការសិក្សានិងដំណោះស្រាយបញ្ហាក្នុងជីវិតហើយសូមឲ្យបានស្ថិតនៅក្នុងមេគាប្រកបដោយជោគជ័យប្រកបដោយការសិក្សាអប់រំខ្លួននឹងឲ្យបានគ្រប់គ្រប់បងគ្រប់គ្រប់គ្នាកុំបីគ្រឹកខ្លាយទៅជាបការៈដល់តែឡើយនៅពេលនេះសំឡេងបទវត្តសំពើមាសសូមលំអោនកាយថ្វាយបង្គំលាចម្រើនពរលាកម្មវិធីសំឡេងប្រធមវត្តសំពើមាសសូមថ្លែងអំណរព្រះគុណនិងអរគុណយ៉ាងជ្រាលជ្រៅចំពោះពុទ្ធបរិស័ទគ្រប់មជ្ឈដ្ឋានដែលបានគាំទ្រស្ដាប់និងបូជាព្រះធម៌ជាប្រចាំដោយតេជានិភាពនៃព្រះរតនត្រ័យសូមឲ្យខេមរៈជាតិទាំងអស់និងពពួកសតនិកទូទាំងសកលលោកបានប្រកបដោយសេចក្តីសុខសន្តិភាពរួចផុតចាកទុក្ខកំបីឃ្លៀងឃ្លាតឡើយសូមអរព្រះគុណនិងអរគុណ